嗨，大家好，我是 Jack。今天的话会带上2个小孩，他们都在家里闷了快2个星期了，还是会去上市那个点，因为人比较少的话，小孩会钓得比较舒服一点。不行了，今天这边的话风太大了，而且是迎头风，根本就没法钓。我另外去找个地方看一下。这边风还是挺大的，但稍微比那边好一点。先在这边钓一会儿看看吧，不行也没办法了。这附近也没啥点，这个点是朝西的。对吧？The wind big like this. It's okay, don't worry about it. You got it? Up. Hey, stop. Yay, Chawali. Yeah? Yeah, baby. Better than nothing. Okay, but where's the thing? What's the thing? 你攞個手 hold 都 doesn't matter. I want to take a picture of it. Oh, Oh, look, I'm hardly out. You took. 啊 ？After Iwa doesn't want to fish. Iwa got the one again? Stop, Iwa. You lost it? Stop. Oh, you got it. What, Mark? What are you doing? Chongyu. Iwa's second fish. Oh my god. Iwa, you killing him. Release it. Oh, see, Mark. What's that? Oh, Chawali again. See, Mark, it's just you. It's just a baby fish around. Why is it not working? Oops. Okay, bye, baby Chawali. Oh, wait, release it with a hand. Gone. Mark, your rod, move it. Oh, you got a fish? Yeah. Oh, Mark got a fish. Oh, the big one. Oh, stop, Mark. Mark, wait, hold it. Mark, pull out, yeah. You're touching the rod tip. Oh, stop. Good one, Mark. Fire it. Nice one. Stop. Hold it. Leave it. Oh, Mark, you have the biggest fish now. Mark, can you hold this one? I caught that. But still not legal. Yeah. You go to the. Oh, Mark, you break my rock tail again. You wheel too much, lah, Mark. See, my rock tail is break. Mark, 你睇下，啊，这就是球蛙哩。啊，妈。Fish. Yeah, Like, because why you catch me?
这是儿子的第2条鱼，刚才他也中一条差不多 size 的 release。要郁闷死了，而且旁边一小孩，哗又中一条，哗又中一条。走的时候我说我鱼太多了，给你。哇，这羞辱性真是非常大。他中了一堆鱼，他要不要的他都留着。我说哇，不大，小竿，哇，应该也是就是球蛙里那种吧。小鱼。这杆子软就是好玩。蛙里还是蛮好玩的。对，你刚才估计那个也是，我感觉你刚才拉了一下线的，没打到。这个估计也不够 size 的，不能有也不错，打点窝下去，把它们留住，看能不能有好几条。我靠，吐血！哎呀，帮我拉一下线吧，我够长。因为我不想用杆子的力量，怕伤杆子。线到什么？好，给我就行。可以，谢谢。哎，这个感觉好像应该够 size 了，这条应该可能够。耶 ，first fish legal。Yeah, just 30. 31 probably. 好，球蛙里今天第1条够 size 的鱼。总比美鱼要好。Good. Did you know I'm the smallest of my family? 一般多等一等，特别是全游动的话，多等它一会儿会比较好一点。你看，我线又在抖了，就是线变直后，你可以把你那个 slack 的线稍微收一下。你看我线一直在抖，有鱼，但是很小的鱼，我都不打的，除非它真的就走线，因为你打的话，其实也打不到它的。中了。大吗？小。扒皮。Leather jacket。哦，你也中了。哇 ！Oh, the hook is his back。啊，扒皮。今天第2条。I have no idea what you're talking about. 小鱼，你看不换不中是不是？一换电池就中，小球蛙里。小球蛙里。哇，中了！哎，小鱼，没用。哦 ，Frame，你终于出现了！如果25的话，应该是够了，可能25应该是够的。刚说完，就来了一条，还不错。量一下吧。25的话，刚好回家和那个扒皮清蒸够一顿。还不错的 size，26、27，刚好是最好吃的 size。哇，挂底了。
哇，大鱼！哇，很大！哇，我拿抄网，这么大的鱼，很大很大。哇哇，红山刀！哦，真是红山刀！我操！哇，红山刀！牛逼！别掉了，别掉了啊！是没白坏。值了，漂亮漂亮！我操，这30几，30刚好33、34吧，还是35。还不错，哇，又是我眼睁睁的看着别人中红山刀。我靠，这真是没想到，感觉沉底好像比较好哦。赶紧换沉底，我这还有一个没有。我说，喂，这鱼很大，还出现。再搞一条大便上来。对啊，下去就有口，就是很小。哇，又中了！哇靠！哎，这是啥？哎，又是 brim， 就是很小。哦，这是 Top One。哎，不，这是 brim， 不是 Top One。对啊 ，Top One 头圆一点 ，brim 头尖一点。Top One 要求多高？Top One 20而已 ，brim 的话25。对，这是 brim。brim， 哎，现在开始口好像变好了一点。你那个打结了，下不去了。放水。你撑。哇！球蛙里，应该是，还不一定够，可能不够，就感觉不够。哎，没事，好吧，走吧，反正估计也是不够。都已经大家上水面了，哇，中了！哇，是啥？又是球蛙里，球蛙里，不过跟刚才那个差不多，都是同一个 size 的，你们同一个母，同一个那个出来的吧？赶快甩下去，甩中间那边，现在球蛙里很多，估计也是不够。够呛，不过好玩就是球蛙里很好玩。哎，不过这个可能够，难说，试一下呗。哎，这条可能看着比较瘦长型一点。我操！等等，哇！Again. Yeah, Trevally. It's baby one, but super strong. 好了，又是一条，这条30多吧，红山刀，33、34吧，感觉。啊，放在地上，准一点。对，35，不错。对，今天晚上加菜了。好了。
今天的那个钓鱼之旅就结束了。虽然带小孩钓，今天我们还钓了不少鱼，还挺不错的，是有2条 bream 的收获，已经挺好了。有一个朋友就中了1条红山刀。其实早上风很大，中午的时候就稍微好了一点，但是现在已经潮涨到顶了，也没什么口了。那今天我们就先到这里，谢谢大家收看，我们下次见吧。